This is the only Intercity Express which running in one state, one zone and one division. బాబా ఏంటి స్కిప్? దానికి సూర్యోదయం స్టార్ట్ అయ్యింది, మన సింహపురి వేగం కూడా స్టార్ట్ అయిందండి. సూర్యుడు దగ్గర సింహపురి బగబగ పౌడు. ట్రైన్ పేరుకి మాత్రమే స్టార్ట్ అయ్యేది గుడి నుంచి, కానీ జనాలు ఎక్కేది మాత్రము ఈ ఒంగోలు, సింగరేకొండ, కావలి, నెల్లూరులో ఎక్కుతారండి. విక్రమ సింహపురి అమరావతి ఇంటర్సిటీ ఎక్స్ప్రెస్. ఆ పేరులోనే ఏదో వైబ్ ఉందండి, ఆ పేరులోనే ఏదో మ్యాజిక్ ఉందన్నమాట.